চুলিটো অলপ সুদিকে কাটি দিলো, এটো থৈ দিছো, আজি ভাবিছো এটো ভাজি দিম বলি। কি খবর আপনার? ভালনে বারো? আশা করো সকলে ভালে কুশলে আছে, আমার সবরে ভালে। আজি এটা ভাবিলো ব্লগ লৈ আহো বুলি, বহুত দিন ধরে ব্লগ দিয়া নাই মই মোৰ চ্যানেলত, খালি রেসিপিবোরহে দি আছো। আর ঘরতে সময় কিমান ব্লগ দিম বলে ভাবি তাকে রেসিপিবোর আপনার আগত শেয়ার করে আছো। আশা করো আপনাদের ভিডিওবোর চাই ভাল পাইছে রেসিপিবোর। আর আজি আজিও এটা মই রেসিপির উপরতে ব্লগ লৈ আহিলো, ভাবিছো অকন ব্লগ স্টাইলত দিও বলে, বহুত দিন দিয়া নাই যেহেতুকে। আজি এখন মই ভাবিলো অসমীয়া থালি বনাও বলে, আর অসমীয়া থালিখনো মই কিন্তু কেনেকে বনাও তাকে অকমান আপনার আগত দেখাও বলে ভাবিলো। তেনেহলে ভিডিওটো স্টার্ট করিম, চাই গৈ থাকিব। আর এনেকে মোক সাপোর্ট করে যাওয়ার বাবে বহুত বহুত সবকে ধন্যবাদ দিছো মই। আর আহিবলগীয়া ভিডিওবোর আপনাদের এদিকে চাই গৈ থাকিব, আর মোক এনেকে সাপোর্ট করে গৈ থাকিব। সকলকে ধন্যবাদ দিছো, আর সকলকে থ্যাংক ইউ। মোর লড়াটো সেইটো কি খেলি আছে, আর আজি ভিডিওটো চাই থাকিব। দিনটো কি করো কি নকরো তাকে অকনমান দেখাব চেষ্টা করিম, আশা করো ভিডিওটো চাই ভাল পাব। আর শেষত জানাব নাপাহরিব যে আপনার ভিডিওটি কেনেকা লাগিলে, আর কমেন্ট করে জানাব। আর মূল যদি চ্যানেলটি আপনাদের এটাও সাবস্ক্রাইব করা নাই তেনহলে প্লিজ সাবস্ক্রাইব করে দেব চ্যানেলটি, আহিবলগীয়া ভিডিওবোর পাই থাকিব। আর মূল এটা দেখাও অল্প কি কি বনাও করো। গুলো হাই কই দিয়া, কি খেলি আছে? আর এই ফ্যানখন এইজনে ইমান কেট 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 কেটকে মাতিছে নহয়, মানে তার আওয়াজ তো কানত ধরে যায়গে। আর মানুষজনে আনিছিলে মাছ, এইখিন মাছের মাথাখিনিহে মই বনাম। এইখিন মাছের মাথাখিনি বনাম, মাছখিনি মই ফ্রিজত থৈ দিছো ধরব খালি, মাছখিনি মই রাতে বনাম। আর এইখিনি হল সরিয়হ তিয়াই রাখিছো, আর এইফালে হল এইখিনি দেখা নাপাব সাগে, মানে ৰুমটো অলপ আন্ধাৰ হৈ থাকে যে, এইকাৰণে আপোনালোকক বেক কেমেৰা কৰি দেখাওঁ কি বনাব লৈছো। ৰবা যাম, এইখিনি বনাই লওঁ, দেখাই লওঁ আপোনাক বেক কেমেৰা কৰি দেখাই আছো আপোনালোকক চাই থাকক। আৰু দেখিছে যে মোৰ চাগে অকণমান ৰূপটো বেলেগ দেখিছে আপোনালোকে, এইখিনি চুলিখিনি অকণমান চুটি কৰি দিলোঁ, মূৰৰ বিষ আছে একদম, চুলি দীঘল হৈ গ'লে বান্ধিব নোৱাৰোঁ, মানে চুলিটো বান্ধি থাকিলে মূৰটো বিষাই এইখিনিত একদম মানে চুলি যোৱা নিচিনা হৈ যায়, মানে মূৰৰ বিষ আছে, সেইকাৰণে অকণ বলক চুলি কথা নাপাতো, এতিয়া মই ৰেচিপি কথাহে পাতো। আজিকালি যিহেতুকে মই ৰেচিপিবোৰহে দি থাকো, যাম ৰবা, তেনেহ'লে বেক কেমেৰা কৰি দেখাই আছো, চাই থাকক। আৰু এয়া কলডিলটো সিদিনা ঘৰৰ পৰা আনিছিলে, মই ওপৰৰ ফুলখিনি বনাই খালোঁ। আৰু আৰু কোমোৰা আৰু মাছৰ মাথা দি পেলাই বনাম অকণমান মানে গ্ৰেভি টাইপ। আৰু ভাতকেৰেলা ভাজিম, বেঙেনা ফ্ৰাই কৰিম, তাৰপিছত ৰঙালাও আগখিনি মই বনাম, অকণমান চৰচৰি বনাম। তাৰপিছত আৰু এই ঢেকীয়াখিনি ভাজিম, আৰু ঢেকীয়াখিনি ভাজিম। তেনেহ'লে ভিডিঅ'টো চাই গৈ থাকক, কি কি বনাওঁ, থালিখননো কেনেকে ৰেডি কৰোঁ। কি একে টিভি চোৱাত ব্যস্ত, তেনেহ'লে মই এইখিনি কাটি কৰি লওঁ, আৰু এইখিনি এই লগ পাই আছো, কেনেকৈ বনাওঁ অকণমান অকণমান চাগে দেখাম, মানে কেনেকৈ কি কি বনাওঁ, আৰু কি কি বনাওঁ আপোনালোকক ক'লোৱেই, তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব কি বনাওঁ। তেনেহ'লে ব'লক বনাব ষ্টাৰ্ট কৰোঁ। এইবোৰ যোগাৰ কৰি ৰাখিছোঁ, আৰু এই মাছতে মই মাছৰ মাথাখিনিতে মই হালধি নিমখ দি ল'লোঁ, সানি ল'ম এতিয়া। আৰু এইফালে মই কোমোৰা আৰু আলু কাটি ল'লোঁ, এইখিনি ঢেকীয়া, আৰু এইখিনি লাও আগ, আৰু এইখিনি সৰিয়হ বটাখিনি, পিঁয়াজ বটা, নহৰু, আৰু এইফালে মছলাখিনি ৰেডি কৰি ৰাখিছোঁ। আৰু এইখিনি কলডিলখিনি মই এনেকৈ কাটি ল'লোঁ। আৰু এইফালে হ'ল আপোনাৰ বেঙেনা, আৰু হ'ল এয়া ভাতকেৰেলা, এইখিনি। আৰু এইফালে মই দুফালে দুটা কেৰাহী পাতি দিছোঁ, এইখিনিত মই এতিয়া ভাজি লওঁ, নহ'লে একদম পূৰা দেৰি হৈ যাবগৈ এতিয়া। আৰু ইয়াত কেৰাহীত তেল দি দিওঁ, মাছৰ মাছাকেইটা ফ্ৰাই কৰি লওঁ প্ৰথমে, আৰু এইফালে কেৰাহীটো দি দিওঁ তেল, একদম দুটা দুটা কেৰাহী পাতি দিছোঁ, নহ'লে দেৰি হৈ যাব, আৰু কেবেখনো বনাব লাগিব যিহেতুকে, সেইকাৰণে মই দুফালে দুটা কেৰাহী পাতি দিছোঁ। মই যোগাৰ কৰি ল'লোঁ সেইখিনি, তেনেহ'লে ব'লক এতিয়া চাই থাকক কেনেকৈ বনাওঁ মই। প্ৰথম মই মাছৰ মাংসকেইটা ফ্ৰাই কৰি ল'লোঁ,
तार पिसत एखनी मय किफाले केराहित पाटी दिलु खाखिनी भाजी बोले आरो तात तेल दिया देखले आपन लगे देखिसे आरो एखनी मसर माथाखिनी मय इलुति फिलिति करि ভালকে মৰমৰিয়াকে ভাজিলম आरो हे फाले मय दि दिलु लावाखिनी दुटा केराहित समाने पाटी दिसु एटा केराहित भाजी आसु लावाखिनी आरो ए फाले भाजी आसु मसर माथाकिता एखनी मु भजा होइ गयसे आरो एखनी मय एटा नमाइलम आरो मय कुमुरा जालि तो बनाबो कारणे ताते दिदिम अकनमान पास पुरन आरो दिदिम तेजपात शुकान जलकिया आरो दि प्याज एखनि अकनमान लराय लय ताते दिदिम मय आदा नहरु पेस्ट आरो अकनमान जिया पेस्ट अकनमान दि दिसु आरो एखिनि दिसु करियो आरो मय एते करियो दिम कुमरा जालितु ते अलप करियो दिम आरो ताते अकनमान म गास्टिङाव दिम किन्तु इटा नेतु अकनमान देरके दिम गास्टिङाटु आरो एखिनि मसलाखिनि भाजि भा लगते म ताते दि दिलु कुमरा जालिखिनि आरो एखिनि ভালকে लराय लय भाजि থাকিব आरो किफालेव म एकदम मसला हेरि सरसरिखिनि बनाय आसु होय आसे फाले आरो इया दि दिलु निमख हालदि आरो एखिनि ভালকে लराय लौ और गोटेबूर बस्तु बनवा सके देखा नारीम और गोटेखी देखा सम्भवो नहब ये भिडिओ तो बहुत दीघलिया जाए शर्टकाट के देखा ये थकाले मैं ये भेदाइलता पात अलग सीगे आनी अक बरा बनाम भाई और ये मिठित गुड़ा कर लम तेहले सरह बटी ताते बटी इफाले मोर कोमरा सब्जी हो गल और मैं ताते अक गाज टेगा और गाज टेगा कोमरा और सरह बहुत भल लगे खाने माचर माथा दी बन और ये मोर रेडी गल और इफाले मैं केराहित दीसूँ तल और तल ताते मैं भाकला भाजीखी भाजी ललो और ये लड़ाई लिख नमाब हो गल मोर और तैयार मैं भेदाइलता रेडी कर लो और यह भेदाइलता हेरी आसे ताते दिल भेदाइलता पिठागुड़ी अकूँ हल्दी निमख और अक नहर बटा दी ये और ये मैं खानि मरा बना रेडी लो और ये रेडी लगे तरकारी नमाय दिलो कलडिल भाजने मैं ताते पाँचफोरण शुकान जलकिया तेजपात पिंज इने के ललो और ताते अक आदा नहर दी और अक सरह बता थी गई और सरह बताखिन मैं याते दीम सीन थी कि मैं गोटेखि निदिल मानने एको ये दिल कलडिल भाजीते सरह दीसूँ अक खाई भल भाले लगे टेस्ट उठ और ये कलडिल भाजीख मैं भाजि लं और सीफाले मोर भाजी सबखी हो गल अपना गोटेखि देखा नारूँ और बरखिन मोर बना गल इतना भाजीस मैं कलडिल भाजी और मोर रेडी गल थाली और मैं थाली रेडी करलो धुनक सजा सजा ना मैं इमान भल्क धरवरा ना अपना कौ और कि बनाई मैं कह जा बार एफल जानसे कि बना तथा एबार थाली देखा दूँ कि बना इफाले हूँ माचर माथा गाज टेगा कोमरा दालि बना और इ दालि बना कलडिल भाजी ये आलू दी बना ये भाकला और एक आचार बेगेना फ्राई और भेदाइलता बर और एपिचल नेमू ये गाज टेगा गाज टेगा आर एक सरसरी लावागर और एक गिल्च पानी और इफाले ढेकिया भाजी और इ भात यह आमार थाली रेडी हो गल तेनाली खाई बो लो बना हो गल एकदम पूरा गरम लगे बना कर रेडी देखा पा ना नजान ये थाली खाम दिया खाने आरम्भ कर मैं थाली लह खाने तेहले खाई लो लग पा आसो सबे ये लाँ खा तेनाली खाई लग पा चाय भिडिओ खाई बो गल और इतना सके साढ़े पाँचा पाँचा मान सके बजिले
আর মোর খাই বই হয়ে গেল, কাম বন করে হয়ে গেল, আর বহুত কাম ওলালে, আর ইমানবুর বনাই কইল, গোটেই বাসন লাতে হয়ে গেল, ধুই পকালি আজরি হয়ে এই মাত্র রেস্ট লো। তাকে ভাবিছো ভিডিওটি সামৰি দিওঁ বুলি ইমানখিনি এতে, আর বেশি দীঘলীয়া কৈ নাথাকো। আর মই অসমীয়া থালিখন কিমান ভালকে সজাব পারিলো, কিমান ভালকে বনাব পারিলো আপনাদের কমেন্টত জানাব। আর মই অসমীয়া থালি বনোৱা বা সজোৱা ইমান এক্সপার্ট নহয়, তথাপিও যিমানখিনি পাৰিছো কৰিছো। যদি কিবা তাত ভুল হৈছে আপোনালোকে ক্ষমা কৰিব, আর যদি কিবা ভুল হৈছে আপোনালোকে শুধৰাই দিব, কমেন্টত জানাব যে ভুল হৈছে নে বা ভালেই হৈছে, এনেকে জানাব। আর তেনেহলে ভিডিওটো সামৰিছো ইমানতে। যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক এটা কৰি দিব নাপাহৰিব, আর মোৰ চেনেলটো যদি সাবস্ক্রাইব কৰে তেনেহলে সাবস্ক্রাইব কৰি লব। আজিলে সামৰিছো ভিডিওটো ইমানতে, বাই।